ปุคคละผู้นั้นจึงเกิดมามีรูปอันผางลายเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาในขกุลเต้าพญา และพราหมณะปุโรหิตอันประกอบไปด้วยเข้าของอันมากนักดังอั้น ปุคคละผู้นั้นเกิดมาในภวจาติเมื่อก่อน วันนั้นมันได้หื้อตานอาสนะเป๋นต้นว่าตั่งและจองเครื่องอุปโภคบริโภค ตี้นั่งตี้นอน เสื่อสาดหมอนอาสนะหื้อเป๋นตาน เหตุดังอั้นปุคคละผู้นั้นเกิดมาเต้าประกอบไปด้วยเข้าของอันประเสริฐเปื้ออั้นแล ปุคคละผู้ใดเกิดมาในขกุลอันตุ๊กข์ไร้เข็ญใจ๋ หาเข้าของบ่ได้ดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อน วันนั้นมันบ่ได้หื้อตานเสื่อสาดอาสนะอันใดอันนึ่งเป๋นตานสักอัน เหตุดังอั้นมันเกิดมาจึงเป๋นคนตุ๊กข์ไร้เข็ญใจ๋เปื้ออั้นแล ปุคคละ ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของสัมปัตติอันน้อยดังอั้น ปุคคละผู้นั้นมันเกิดมาเป๋นคนในกาละเมื่อก่อน วันนั้นมันมีเข้าของอันมากนัก แต่ก็ได้หื้อตานเตื้อเล็กเตื้อน้อย เหตุดังอั้นปุคคละผู้นั้นเกิดมามีเข้าของอันน้อยเปื้ออั้นแล ปุคคละผู้ใดเกิดมามีเข้าของอันมากนักดังอั้น ปุคคละผู้นั้นเกิดมาในภวจาติเมื่อก่อน วันนั้นมีเข้าของอันมากนัก มันก็หื้อตานมากนัก เหตุดังอั้นปุคคละผู้นั้นจึงเกิดมามีเข้าของก็มากนักเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเนื้อต๋นอันผางลายดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อน วันนั้นมันได้หื้อตานข้าวน้ำโภชนะอาหารอันบ่เปิงใจ๋ต๋นว่าบ่ดีบ่ลำ เหตุดังอั้นปุคคละผู้นั้นจึงเกิดมามีเนื้อต๋นอันผางลายเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของสัมปัตติอันมากนัก เมื่อปายลูนป้อยฉิบหายเสียดังอั้น ปุคคละผู้นั้นเกิดมาในภวจาติเมื่อก่อน วันนั้นมันได้อิจฉาริษยาต้านได้กระทำหื้อต้านได้วินาศฉิบหายด้วยเข้าของสัมปัตติดังอั้น ปุคคละผู้นั้นจึงเกิดมามีเข้าของอันปันวินาศฉิบหายเปื้ออั้นแล ปุคคละผู้ใดเกิดมาหาเปียธิโรคา บ่ได้มีอายุอันยืนดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวจาติเมื่อก่อน วันนั้นมันบ่ได้ฆ่าสัตว์ตั๋วเล็กตั๋วน้อยตั๋วใหญ่ และได้หื้อตานข้าวยาคูและจังหันเป๋นตานเป๋นดังอั้น ปุคคละผู้นั้นจึงเกิดมาหาเปียธิโรคาบ่ได้เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีอายุอันยืน ป้อยหาเข้าของบ่ได้ ตุ๊กข์ไร้เข็ญใจ๋อยู่ต่อเต้าเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวจาติเมื่อก่อน วันนั้นมันบ่ได้ฆ่าสัตว์ตั๋วเล็กตั๋วน้อยตั๋วใหญ่ เต้าว่าได้ฮักษาศีลเมตตาภาวนาดังอั้น ปุคคละผู้นั้นจึงมีอายุอันยืน แต่หาเข้าของบ่ได้เต้าตุ๊กข์ไร้เข็ญใจ๋เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีเข้าของอันมากนัก ป้อยมีอายุอันสั้น ดังอั้นปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานก็มากนัก เต้าว่ามันได้ฆ่าสัตว์มาเลี้ยงจีวิตก็มากนัก ป้อยมีอายุอันสั้นเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดมีสุขเมื่อหนุ่มเมื่อเฒ่าก็บ่ได้กระทำบุญสังสักอัน ด้วยเหตุดังอั้น มันเกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้กระทำบุญเมื่อหนุ่มเมื่อเฒ่าบ่ได้กระทำ เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีสุขเมื่อหนุ่มเปื้ออั้นแล ปุคคละผู้ใดเกิดมาเมื่อตุ๊กข์เมื่อหนุ่มสุขเมื่อเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อน มันได้หื้อตานเมื่อเฒ่าเมื่อหนุ่มบ่ได้หื้อตาน เหตุดังอั้น ปุคคละผู้นั้นเกิดมามีสุขเมื่อเฒ่าเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีสุขต่อเต้าเฒ่า ก็ได้หื้อตานเมื่อเฒ่าเมื่อหนุ่มบ่ได้หื้อตาน เหตุดังอั้น ปุคคละผู้นั้นเกิดมามีสุขเมื่อเฒ่าเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีสุขต่อเต้าเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันได้กระทำบุญต่อเต้าเฒ่า เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีสุขต่อเต้าเฒ่าเปื้ออั้นแล ปุคคละผู้ใดเกิดมาตุ๊กข์ต่อเต้าเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อนวันนั้น มันบ่ได้หื้อตานต่อเต้าเฒ่าแล ดูราต้านพราหมณ์ ปุคคละผู้ใดมีต๋าอันรุ่งเรืองไร้ใสงามดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานและมีใจ๋จมจื้นยินดีซึ่งของตานแห่งต๋น เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีต๋าอันงามบริสุทธิ์เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีต๋าอันผางร้าย มีสายต๋าอันสั้นบอดละ ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันเมื่อหื้อตานได้มีใจ๋อันเกรียงเกียจ และหันยาจกขอตานมาขอตานก็ทำเหมือนบ่หัน เหตุดังอั้น ปุคคละผู้นั้นเกิดมาจึงเป๋นคนมีต๋าอันผางร้ายบ่ดีบ่งามเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของอันมากนัก และป้อยบ่มีใจ๋ใค่หื้อตาน ป้อยตระหนี่ไว้จักกิ๋นก็หื้อ จักกิ๋นจักตานบ่ได้ ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันหันเปิ้นหื้อตาน มันก็หื้อตานแล้วป้อยบ่มีใจ๋เจื้อผละอานิสงส์แห่งตานดังอั้น จึงเกิดมามีเข้าของอันมากนัก ป้อยบ่มีใจ๋หุมกิ๋นหุมตาน ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีปัญญาเฉลียวฉลาดมากนัก มันเกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้เฮียนเอาธรรมอันใด ฮู้กุณอันใด มันก็บอกกล่าวเผื่อแผ่หื้อต้านผู้อื่นได้ฮู้ได้เข้าใจ๋ ปุคคละผู้นั้นจึงมีผญาปัญญาเปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นคนหาผญาปัญญาบ่ได้ บ้าใบ้ตุ่นจ๊า หาความเฉลียวฉลาดบ่ได้ ปุคคละผู้นั้นเกิดมาในกาละเมื่อก่อนวันนั้น มันได้เฮียนธรรมอันใด ฮู้กุณอันใดแล้ว หุบหีไว้ บ่บอก บ่กล่าว บ่สั่ง บ่สอนแก่ต้านผู้อื่น ปุคคละผู้นั้นจึงเกิดมาหาผญาปัญญาบ่ได้เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเป๋นตี้ฮักตี้จ๋ำเริญใจ๋แก่ต้านผู้อื่น เกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันมีใจ๋เอ็นดูขุนนาฮักใค่ผู้อื่น และจักกระทำร้ายผู้อื่นด้วยก๋ายวาจ๋า หื้อต้านได้ต่ำก้อยน้อยใจ๋ ก็หาบ่ได้สังสักอันแล เหตุดังอั้นปุคคละผู้นั้นจึงเกิดมาเป๋นตี้ฮักแก่คนและเตวดาตังหลายเปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นตี้จังแก่คนและเตวดาตังหลายดังอั้น ปุคคละผู้นั้นเกิดมาเมื่อก่อนวันนั้น มันเตียนย่อมกล่าวกำหยาบจ๊ากล้าแข็งแก่ต้านผู้อื่น และจักกระทำร้ายต่อต้านผู้อื่น หื้อได้ต่ำก้อยน้อยใจ๋ เหตุดังอั้นนะ ปุคคละผู้นั้นเกิดมาจึงเป๋นตี้จังแก่คนและเตวดาตังหลายเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีต๋าอันแจ้งใสบริสุทธิ์ดังอั้น ปุคคละผู้นั้นเกิดมาเมื่อก่อนวันนั้น มันหันพระพุทธเจ้าและเหล่าภิกขุสามเณรเจ้ามาเอาปิณฑิบาต มันก็มีใจ๋เลื่อมใสยินดีมากนัก เหตุดังอั้น มันเกิดมาเป๋นคนจึงมีต๋าอันบริสุทธิ์เปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันหันเจ้าภิกขุสามเณรยาจกขอทานเจ้าเข้าไปสู่บ้านเปื้อเมื่อว่าจักมาเอาข้าวบิณฑบาตและครัวตานดังอั้น มันก็บ่เล็งแลทะลิดังบ่ฮู้บ่หัน มันบ่ใส่บาตรป้อยแล่นหนีไป เหตุดังอั้น ปุคคละผู้นั้นมันเกิดมาเป๋นคนจึงมีหูต๋าอันบอดเสียเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีหูต๋าอันแจ้งดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้ตั้งใจ๋ฟังธรรมเตสนาแห่งพระพุทธเจ้า มันมีใจ๋เซิ่งอารัมมณะอันใดอันนึ่งสังสักอัน เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีหูอันแจ้งบริสุทธิ์เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเสียผาสาทต๋าดังอั้น ปุคคละผู้นั้นเกิดมามันหันคนตังหลายเข้าไปฟังธรรมเตสนาพระพุทธเจ้าดังอั้น มันก็เข้าไปนั่งอยู่ตี้นึ่งเป๋นประดุจจะดังฟังธรรมแต๊ดังอั้น มันก็บ่ได้ฟังธรรม มันเต้าปากต้านเจียรจ๋ากล่าวกำหาพโยจนาบ่ได้ เต้ากวนเก่าธรรมอยู่ใจ๋ๆ เหตุดังอั้น ปุคคละผู้นั้นมันเกิดมาจึงเป๋นคนหูเหลืองเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเต้าประกอบไปด้วยก๋านกระทำบาปสิ่งเดียวดังอั้น กั๋นจุติต๋ายบาปอันนั้นก็จักปามันไปสู่ยังอบายตังสี่ มีนรกเป๋นต้น ได้เสวยตุ๊กขเวทนามากนักก็มีแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเต้าประกอบไปด้วยก๋านกระทำบุญฮักษาศีลบ่ได้ขาดดังอั้น กั๋นจุติต๋ายบุญอันนั้นก็จักนำไปสู่สุคติสวรรค์เตวโลกได้เสวยสัมปัตติอันมากนักก็มีแล สัพพัญญูพระพุทธเจ้าแก้เปสนาปัญหาแก่พราหมณ์หากถามปุทธปอ ริษัทตึงสี่ก็มีใจ๋อภิรมย์จมจื้นยินดี เซิ่งพระธรรมเตสนาแห่งพระพุทธเจ้า เหตุดังอั้นก็ได้เถิงเซิ่งโสดา สกทา อนาคา อรหันตาเป๋นต้น ก็มีวันนั้นแล้ว ส่วนต้านพราหมณ์ก็ขอย่ออัญชุลีขึ้นตั้งขม่อมไหว้สัพพัญญูพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าธรรมเตสนาแห่งพระพุทธเจ้าได้สำแดงยังปริศนาปัญหาแก่ผู้ข้าตังหลายก็ได้เข้าใจ๋จุประก๋านว่าอั้น ส่วนต้านพราหมณ์ก็ไหว้นบคบยำพระพุทธเจ้าแล้วก็หนีเมือสู่ตี้อยู่แห่งต๋นก็มีวันนั้นแล เมื่ออันนั้นพระพุทธเจ้าก็สำแดงธรรมเตสนาเมื่อนาแก่พุทธบริษัทตังหลายก็กล่าวเป๋นคาถาว่าดังนี้ ตัสมาหิ บัณฑิโต โปโส ปุเรนโต สุขะมัตตะเน กะเลยะ ปุญญานิ ปะระโลกัสสะมิง ปะติฏฐา สัตถา ภูตานัง ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย เหตุดังอั้นปุคคละผู้มีผญาจักปรารถนาเอาสุขสามประก๋านแก่ต๋นดังอั้น เปิงกระทำบุญ บุญนี้จักหาเป๋นตี้เปิ้งแก่ผู้คนและเตวดานี้เตี้ยงแต๊ดีหลีแลนา เมื่อพระพุทธเจ้าเตสนาคาถาอันนี้แล้ว ส่วนอันว่าปัณณสัตว์ตังหลายก็ได้เถิงเซิ่งธรรมอันวิเศษ มีประเภทว่าโสตาปัตติผละ ต๋ามบุญสมภารแห่งต๋นอันได้กระทำตี้ก๋านมาแต่ก่อนก็มีวันนั้นแล สัตถาสัพพัญญูพระพุทธเจ้าเมื่อสำแดงยังปัญหามหาวิบากอันต้านพราหมณ์หากถามก็กล่าวแล้วโดยประก๋านดังกล่าวมานี้ พราหมณปัญหานิฏฐิตา มหาวิบากก็บังคมสมเร็จ จบลงไป ศรัทธาญาติโยม ผละอานิสงส์อันเกิดจากก๋านแสดงธรรมในคราวครั้งนี้ ก็ขออุทิศส่งไปหื้อกับจิตวิญญาณผู้ล่วงลับดับขันธ์ ตี้จังหวัดภาคใต้ของประเทศไทยของเฮา หื้อต้านเจ้าตังหลายได้ แม้นว่าอยู่ตี้ยากลำบาก ก็ขอเอาบุญเอากุศลนี้ส่งไปหื้อต้านตังหลายได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดนิรปานนั้น จงจักมีเตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตารายโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำใช้ในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อน ประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึด คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ พระเจ้าเฮาทำจะได้ มาทำใส่บาตร พระเจ้าเฮาชนะ สาธุชนคนดีตังหลาย ปบปะกั๋นในช่วงตี้สอง ช่วงแรกจบไปเนาะ ได้เตสน์ธรรมมหาวิบาก บ่ใจ้มหาชาติ วันนี้วันตี้ 1 เนาะ ศรัทธาญาติโยม ใผตี้ติดต๋ามฮับฟังรายก๋านตี้หลวงป้อต้านอาจ๋ารย์ใหญ่พระครูสังวรศิลาภิรักษ์ ได้จัดรายก๋านเนาะ ก็คงจะทราบว่า วันนี้เป๋นวันอายุวัฒนมงคล หลวงป้อก็ได้นิมนต์พระสงฆ์หลายตี้หลายแห่งเนาะ ลำปางก็มีหลายรูปหลายองค์ อาตมาภาพและต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็จะไปมุทิตาร่วมบุญอายุวัฒนมงคลหลวงป้อเหมือนกั๋น ตั้งแต่ต๋อนเจ๊าไปเถิงต๋อนบ่ายเนาะ ต๋อนบ่ายก็คงจะเสร็จต๋อนเพลนั่นละเนาะ เจริญพระพุทธมนต์ประมาณ 10 โมงป๋ายน้อยๆ ศรัทธาญาติโยมใผอยู่ใก้เนาะ ได้เป๋นก๋ำลังใจ๋หลวงป้อเนาะ หลวงป้ออายุ 75 ปี๋ 75 ก็อีกบ่กี่ปี๋แล้วก็ 80 แล้วนะ ขึ้น 80 ก็ถือว่าเก่งละ อายุยืน หลวงป้อน่าจะเถิงปู๊นน่ะ 100 ป๋ายปู๊นน่ะ หน้าต๋ายังบ่แปลงแฮง มีจิตอาสา จ้วยก๋านจ้วยงานคณะสงฆ์เนาะ สงเคราะห์ปี้น้องจาวบ้าน ปี๋ตี้แล้วเปิ้นตั้งธรรมหลวง เตสน์มหาชาติตั้งธรรมหลวง โอ้ ได้ปัจจัยไปจ้วยเหลือ ไปจ้วยเหลือ ไปเยี่ยมคนป่วย เป๋นเยอะแยะไปหมดเนาะ จากอานิสงส์ตี้หลวงป้อได้ทำ ได้ไปจ้วยเหลือปี้น้องจาวบ้าน ตี้เปิ้นตุ๊กข์ยากยากกั้น แต่ไปดูไปแล เป๋นก๋านสงเคราะห์อนุเคราะห์ ช่วงนี้ปฏิทินของหลวงปู่เปิดจองแล้วกั๋นเนาะ ศรัทธา เปิดจองแล้ว ศรัทธาญาติโยมก็โทรมาจองกั๋นทึดๆ เนาะ แต่ว่าสำหรับลำปางเนาะ ปี๋นี้จะเร่งหน่อย เร่งหื้อหลวงปู่ มันจะเร่งศรัทธา เร่งหลวงปู่หื้อเสร็จต๋อนงาน ต๋อนก่อนงาน ก่อนงานนั้นตั้งธรรมหลวง ลำปางปี๋นี้ตั้งธรรมหลวง วิทยาลัยสงฆ์นครลำปางตั้งธรรมหลวงวันตี้ 25 26 ศรัทธา วันตี้ 25 นะ วันแรกนี้เตสน์อานิสงส์ เวสสันดรนะ คาถาปัน แล้วก็ประกอบนะ ธรรมประกอบต่างๆ ตี้เกี่ยวกับนะ ตี้เปิ้นนิยมเตสน์ก่อนตี้จะเตสน์ตั้งธรรมหลวงศรัทธา ก็คงจะเตสน์ไปเถิงผูกตี้ 1 ตี้ 2 เนาะ ต๋ามอันหมาย ต๋ามก๋ำหนดก๋านตี้เปิ้นนั้นส่งมา เดี๋ยวผ่อก่ำเนาะ ก๋ำหนดก๋านตี้เปิ้นส่งมา ส่งมา ก็มีก๋ำหนดก๋านตั้งธรรมหลวงเนาะ ก๋ำหนดก๋านตั้งธรรมหลวง วันตี้ 24 อาราธนาพระอุปคุต วิธีขอขมา แล้วก็วันตี้ 25 นะ ตั้งแต่ 9 นาฬิกา พิธีเปิดงานบุญตั้งธรรมหลวงเวียงละกอน เตสน์มหาชาติจังหวัดลำปางครั้งตี้ 22 10 นาฬิกา แสดงธรรมอานิสงส์เวสสันตรชาดก เวสสันดรชาดก อานิสงส์เวสสันดรชาดก อันนี้หลวงปู่เนาะ หลวงปู่ก็ หลวงปู่ เดี๋ยวผ่อก่อน พระครูปฏิภาณธรรมทิน แล้วก็มาลัยต้นนี้ท่านพระครูภูริปัญญา เจ้าคณะตำบลโป่งแสนทอง แล้วก็มาลัยป๋าย พระครูวรเวชอินทพิทักษ์ แล้วคาถาพันนี้พระครูชลทานพิทักษ์ แล้วทศพร อ้อ เถิงกัณฑ์ตี้ 4 เนาะ แสดงว่าจัด 2 วันน่ะเนาะ ศรัทธา 14 นาฬิกาทศพร 15 นาฬิกาหิมปาน 16 นาฬิกาทานก๋าน 17 นาฬิกาวรรณประเวท พระครูทศพร ทศพรปี๋ชวดนี่ท่านพระครูพิสารสุตตาภรณ์ ศิษย์เก่า พทบ รุ่น 5 ผู้ได้รับใบอนุญาตโรงเรียนสุนทรศึกษา พระครูพิสารสุตตาภรณ์ แล้วก็หิมพานต์ ปี่ฉลู พระอธิการดำรงศักดิ์ อัคคปัญโญ เจ้าอาวาสวัดป่าดั๊วนะ ปี๋แล้วต้านอาจ๋ารย์บ่สบาย ปี๋นี้ถ้าจะบ่เป๋นหยังละเนาะ ธนกัน ปีขาน พระธีรพล ธีรญาโณ เลขานุการเจ้าอาวาสวัดแม่เกย ปงแสนทอง แล้วก็วรรณประเวศ ปี่เทาะนะ ณัฐพงษ์ พรหมสาโร ศิษย์เก่าครุศาสตร์บัณฑิต สาขาวิชาการสอนพระพุทธศาสนา วัดบ้านไร่ศิลาทอง แล้วก็วันตี้ 26 นะ ศรัทธา 26 เริ่มตั้งแต่ชูชกเนาะ 8 นาฬิกาชูชกนะ ต้านอาจ๋ารย์มหานฤดล มหาปัญโญ 9 นาฬิกาจุลพล ปีมะเสง พระครูอุดมสิริทัศน์ แล้วก็ 10 นาฬิกามหาพล ปีมะเมีย พระธนพล พิมพสิริ 11 นาฬิกากุมาร พระครูประหลัดณัฐพงษ์ วุฒิตาวุฒศิริ 12 นาฬิกามัทรี พระครูปริยัติธรรมาวุฒิ วัดหนองยาว 13 นาฬิกาสักกบาล ปีระกา พระอธิการสมฤทธิ์ กุศลจิตโต แล้วก็ 14 นาฬิกามหาราช ปีจอ พระครูวาปีธรรมเกษม 15 นาฬิกาชะกษัตริย์นะ ปีกุล พระครูโสภณพัฒนวิกรม 16 นาฬิกานครกั๋นนะ ต้านเสน่ห์กาหลง พระอธิการเสวตปัญญาวชิโร และพระดานุพลมุนิวังโส สองคน อันนี้ก็ตั้งธรรมหลวงวันตี้ 25 26 นะ ศรัทธา วันตี้ 20 ถ้าใผมาวันตี้ 25 ก็จะได้ปฏิทินตั้งแต่วันตี้ 25 ใผมาวันตี้ 25 วันตี้ 26 ก็ตันอยู่เนาะ ใผตี้สั่งปฏิทินไว้ สั่งปฏิทินของหลวงปู่เนาะ บ่ใจ้ของอาตมานะ ของหลวงปู่พระครูปฏิภาณธรรมทิน มีคนถามว่า เต้าหื้ออาจ๋ารย์นะ ก็คงราคาเดิมอะเนาะ หลวงปู่บ่ได้ต้องก๋านกำลีกำไรหยัง ก็คงจะประมาณราคาอยู่ตี้อัน อยู่ตี้ 30 เนาะ 30 บาท 30 บาทนะ ศรัทธาญาติโยม อ้าว ศรัทธา ต๋อนนี้เวลา 4 นาฬิกา 34 นาทีเนาะ เอ้า ศรัทธา ได้อู้จ๋าเรื่องสารธรรมสักเล็กน้อย สำหรับเจ๊าวันนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ท่ามกลางวิกฤตนะ ตังอุทกภัยน้ำท่วม ได้รับบทเรียนกั๋นหลายๆ อย่างเนาะ หลายๆ คนตี้บอกว่าตุ๊กข์ยากอยากกั๋นอิดเน่ออาจ๋ารย์นะ หนาวแต๊หนาวว่า กึ๊ดเถิงปี้น้องตางภาคใต้เนาะ ถ้าเฮาเดือดหนาวนี่เปิ้นน้ำท่วมเนาะ บางคนเนี่ย โอ้ บ่ได้กิ๋นข้าว มีได้ข้าว 4-5 วันอะ ศรัทธานะ ท่ามกลางแจ้น้ำอยู่ หนาวเต้าใด ศรัทธาลองกึ๊ดผ่อเต๊อะเนาะ ยังกึ๊ดผ่อนะ จะไปจ่มมันเต๊อะนะ ตุ๊กข์ยากอยากกั๋นเนี่ย ตุ๊กข์ถ้าเฮาขี้คร้านก็บ่ได้กิ๋น ถ้าผู้สูงอายุนี่ ปัจจุบันนี้ถ้าเฮาบ่เป๋นคนเล่นก๋านพนัน หรือว่าใจ๊จ่ายสุรุ่ยสุร่าย อาตมาว่าอยู่ได้สบายอยู่นะ เพราะมีลูกหลานก็ดูแลพ่อง ถ้าบ่ดูแลก็ยังอยู่ได้ ย้อนนั้นเงินเบี้ยผู้สูงอายุนี่ ศรัทธา ปออยู่ปอกิ๋นอยู่ แล้วก็เยียะอย่างได้เล็กๆ น้อยๆ ก็เยียะไปเนาะ หื้อมันแก้ง่อมแก้เหงา หลายๆ คน หลายๆ ท่าน โอ้ย ลำบากอาจ๋ารย์นะ อี่ป้ออี่แม่ตังหลาย ถ้าเฮาอู้เรื่องความลำบากนี่ โอ้ เนาะ คนสมัยรุ่นป้อรุ่นแม่เฮาลำบากกว่าเฮาเยอะนะ มารุ่นยุคสมัยปัจจุบันนี้มันโจคดีขนาดไหนแล้ว สมัยก่อนนี้ น้ำนี่ไปตักในคลอง ในน้ำคลอง ในน้ำบ่อ น้ำคลอง ตักมา ตักน้ำบ่อน้ำคลองมา จะเอามาใจ๊ก็ได้แกว่งสารส้มแหมกำ ศรัทธา เอามาใจ๊ล้างหน้าล้างต๋าก็บางเตื้อก็ โอ้ สารส้มมันนักเนาะ แกว่งนัก ถ้ามันขุ่นนักก็ใจ๊สารส้มนักกว่าจะใส สารส้มเวลาล้างหน้าล้างต๋านี่ โอ้ ศรัทธา มันขี้หูขี้ต๋ายังบ่ฮู้เนาะ แล้วมันมื่นจะเลิดจะเลิดไปหั้นน่ะ นะ สมัยก่อนลำบากนะ อี่ป้ออี่แม่ตังหลาย เรื่องน้ำเรื่องไฟ อาตมาอยู่บ้านนอกนี่ โอ้ สมัยก่อนน้ำนี่บ่มีหรอก ประปานี่มันจะเปิดก๊อกมาบ่มๆ อย่างปัจจุบันนี้เนาะ ปัจจุบันนี้เปิดก๊อกน้ำใสมาแล้ว บางหมู่บ้าน บางตี้บางแห่งนี่น้ำนี่เปิ้นผ่านก๋านกรองกั๋นอย่างเรียบร้อยนะ มาใจ๊อุปโภค ใจ๊บริโภคได้เลย แล้วก็น้ำกิ๋นนะ ก็ตักจากในบ่อตี้มันสะอาด บางเตื้อก็กรองน้ำฝนเอาไว้ ก็จะได้ของหมู่นี้มาไว้นี่ ศรัทธาญาติโยม โอ้ เนาะ ยากนะ สมัยก่อน แต่ปัจจุบันนี้ ถ้ามีประปา ถ้าเป๋นประปาภูมิภาคตี้เปิ้นผ่านก๋านดูแลหลายขบวนก๋าน เอามาใจ๊อุปโภคบริโภคได้เลยนะ มีก๋านโฆษณาบอกก่อนนี่กิ๋นได้เลยเหรอนะ แต่ว่าคนก็บ่นิยมกิ๋นนะ น้ำประปาก็เอามาใจ๊ กิ๋นนี่ บ่าเดี่ยวนี้ก็มีน้ำถัง น้ำถัง น้ำขวดต่างๆ ก็สะดวกเนาะ สำหรับคนในยุคสมัยใหม่นี้ ถือว่าเฮานี่โจคดีนะ อี่ป้ออี่แม่ตังหลาย ได้ผ่านยุคสมัยตี้มันมีความลำบากนานับประก๋านเนาะ อย่างจะกิ๋นน้ำก็ต้องไปตักมา ข้าว อยาก ข้าวป๋าอาหารสมัยก่อนนี่ ถ้าบ่เยียะเองก็หมดสิทธิ์อะ บ่ได้กิ๋น ซื้อเปิ้นก็ยาก เมื่อก่อนเปิ้นบ่ใจ้ใค่ขายกั๋นนะ ข้าวน้ำนี่นะ ข้าวนี่ ไปซื้อกั๋น ช่วงก๋างวสาเนาะ ก่อนตี้ข้าวใหม่จะออกนี่ ไปซื้อเปิ้นนี่ โอ้ ศรัทธา มาขอซื้อข้าวครับ ไปนั่งหัวข่มเปิ้น โอ้ บ่มีข้าวนี่ก็บ่ใจ้ปอกิ๋น นั่งขอซื้อเปิ้นหั้นน่ะนะ บ้านผมก็มีเหมือนกั๋น อี่แม่อี่ป้อบอกมาขอซื้อตี้บ้านนี่เปิ้น พอจะมีแบ่งปันพ่อง ก็นั่งรอเปิ้น เปิ้นกิ๋นข้าวแล้วนะ อ่ะ มีนี่ลิตรเดียวอันนะ จ่ายสตางค์นะ ศรัทธา ตึงตุ๊กตึงยากก็เปิ้นจะหื้อเฮาได้เหมือนกับไปขอเปิ้นนะ สมัยก่อนนี่ ข้าวถือว่าเป๋นสิ่งตี้มีค่า ต้องทำแล้วก็เก็บไว้ เก็บไว้หื้อกุ้มกิ๋นตลอดปี๋ บ่ได้ขายสมัยก่อนน่ะ แต่มันก็บ่กุ้มปี๋อะเนาะ ถ้าลูกหลาน ลูกนักหลานหลาย มันบ่กุ้มปี๋ สีไปสีไปก็หมดไปหมดไป ข้าวเต็มถุอะ เต็มถุหมดแซด กิ๋นตึงคนตึงหนู นี่ สมัยก่อนมันลำบาก บ่าเดี่ยวนี้ อ้าว ถ้าอู้เถิงเรื่องน้ำ เรื่องน้ำอะหยัง ศรัทธา น้ำประปานี่ เดี๋ยวเฮาเปิด ตี้ไหนก็บ่ได้ตักอะ ห้องน้ำนะ ห้องน้ำ ห้องถ้า ห้องส้วม สมัยก่อนนี่ก็บ่ใจ้มีห้องน้ำอย่างของเฮาลูก โน่นเข้าเหล่าเข้าโขแจ้งเจ้าไปนี่ โอ้ จะป๊อกจะแป๊กปู้นน่ะ ตี้เปิ้นไปเข้าปะเหล่าปะลอมกั๋นนะ ศรัทธา ดีบ่ดีไปหย่ำของคนตี้ไปก่อน อุ่นชุนลุน ด่ากั๋นนะ ง่าวต๋าย ขี้ละหนตาง เอ็นะ เนาะ แต่ว่าปัจจุบันนี้ อ้าว ศรัทธา อี่ป้ออี่แม่ น้ำกิ๋นน้ำใจ๊ น้ำใจ๊ บ่ต้องมีโอ่งมีไห อ้าว เปิดปุ๊บก็ใจ๊ได้ละ ล้างถ้วยล้างจาน เอามาชำระอาบส้วยห้องน้ำห้องถ้า ตื่นมาเข้าห้องน้ำก็สะดวกสบาย เปิดไฟแม็บเข้าไปนั่งสะอาดนะ นั่งยองๆ ก็บ่นั่งแล้ว นั่งชักโครก ลาดน้ำก็บ่ได้ลาด กดบ่มลงไปเลยนี่ โอ้ พิเศษอัศจรรย์ไปหมดอะ เดี๋ยวนี้สะดวกสบายนะ น้ำหม้อบ่ต้องมี เดี๋ยวนี้บ้านใผมีน้ำหม้อเปิ้นว่าเชย แต่ว่าเปิ้นก็นิยมอยู่นะ น้ำหม้อนี่เอาไว้ตั้งไว้ แต่บ่มีใผกิ๋นนะเนาะ บ่ได้สู่กั๋นน้ำหม้อละ เมื่อก่อนนี่ตักน้ำในหม้อมาใส่แก้วก็สู่แขกอะ เดี๋ยวนี้ถ้าตักน้ำนะ ใส่ปอ น้ำฮ้อนกิ๋นได้บ่ กิ๋นน้ำเย็น เอาน้ำเย็นออกจากตู้มา หน้านี้ใผบ่กิ๋นน้ำเย็นก่ะฮะ โอ้ ดูจะใค่หลับอยู่หื้อ เอาน้ำเย็นมา เอาน้ำมาต้อนฮับนี่ ศรัทธา เทใส่ขวด น้ำแร่พร้อม นี่ ยุคสมัยมันเปลี่ยนไป สมัยก่อนก็ตักน้ำหม้อมาสู่กั๋น บางเตื้อบ่ต้องสู่ มาเถิงเปิ้นอิดหิวน้ำก็พวกตักน้ำหม้อกิ๋นเลยเอี้ย นะ แต่ว่าถ้าเปิ้นบ่ค่อยฮู้จักกั๋นแต๊ เปิ้นก็บ่กล้านะ ก็ต้องตักมาหื้อเปิ้น ใส่หม้อ ใส่น้ำต้นนะ ใส่น้ำต้นนี่ก็เย็นน่ะเนาะ น้ำต้นนั้นตี้เปิ้นแป๋งโดยใจ๊ดินน่ะ ดินเหนียวแป๋งมาเผาเหีย น้ำต้นคนโทเนี่ย ศรัทธาญาติโยม ใส่น้ำต้นมา ใส่น้ำต้นมา เทใส่แก้วหื้อเปิ้นกิ๋น นี่ บ่าเดี่ยวนี้เป๋นน้ำเป๋นขวดนะ เป๋นขวด ก็สะดวกขึ้นมา สมัยก่อนนี่ โอ้ ตักน้ำนี่ก็แค่ตักน้ำก็อิดอะ บางคนอยู่ตี้ดอน อยู่ตี้สูงนะ มันบ่มีน้ำก็ต้องไปนักตักน้ำในบ่อ บางเตื้อหมู่บ้านเปิ้นมีบ่อ บ่อเดียวนะ ศรัทธา บ่อตี้ใจ๊ได้เนี่ย อย่างบ้านอาตมานี่ ก็เดี๋ยวเขาลงคง เขาลงคงหาเปิ้นมาตัก เขาลงตี้เขาลงคง เพราะว่าแห้วเนาะ แห้วน้ำบ่อ เวลาเปิ้นเอาน้ำเทใส่น้ำคุแล้วนะ แล้วแห้วน้ำบ่อมันนัก มันก็คล่องคล่อง เออ นี่ตักเอา สมัยก่อนตักเอา เดี๋ยวนี้เฮาเปิดวาล์วก็ใจ๊ได้ละ จุดตี้ล้างถ้วยล้างจานก็มี จุดตี้ห้องครัว จุดตี้อันห้องน้ำห้องท่าก็มีนะ แล้วก็น้ำกิ๋นนี่ก็อยู่ตู้เย็น อยู่ตี้เป๋นลังเป๋นถังนี่สะดวก บ่เหมือนเมื่อก่อน เมื่อก่อนนี่ลำบาก นี่ตัดเรื่องน้ำไป นี่เฮาก็บ่ได้เดือดร้อนหยังละ เรื่องข้าว เดี๋ยวนี้ โอ้ อี่แม่กิ๋นข้าวหุง ท่านอาจ๋ารย์นะ ข้าวหุงข้าวนึ่งก็ใจ๊หม้อไฟฟ้า เสียบไฟฟ้าได้ บ่ก่อนไฟฟ้ากานี่บ่ต้องถามหานะ ข้าวหลามแจ้งนี่บ่มีเนาะ จะเยียะกิ๋นเยียะครบ ตื่นเจ๊ามา ย้อนยุคไปสมัยก่อน อาตมานี่คนเฒ่าคนแก่ต๋ามขี้ใต้ ต๋ามขี้ใต้ ไฟฉายยังบ่มีนะ มีขี้ใต้ มีอะหยังนี่เปิ้นต๋ามกั๋นเอา เอามาแป๋งขี้เตียน ขี้ขย้าอย่างนี้นะ ศรัทธา เปิ้นเอาใบตองมาห่อมามัดจุดต๋าม เป๋นแสงสว่าง ตื่นเจ๊ามา ดึงเข้าเป่าไฟก็ต๋ามอย่างอั้นน่ะนะ เปิ้นตื่นมาเจ๊าลงมันแสงบ่มีเตื้อ ยุคต่อมาก็มีกลมสี่สายนะ กลมสี่สายนี่ก็ใจ๊น้ำมัน น้ำมันก๊าซนะ จุดต๋าม แล้วก็เป๋นแสงสว่างใจ๊กู้อย่างกู้ประก๋าน กิ๋นข้าวก็จุดนั้น กิ๋นข้าวนี่ตั้งตังก๋างก็บ่ได้ ตั้งตังนอกก็บ่หัน ตี๋นอิดเหมือนกั๋น เข้าฮูดังนี่ ปะเทอะเนาะ ศรัทธา กลมน้ำมันก๊าซนี่จกฮูดัง มันตึงมันแวบๆ อะ ดำมันน่ะ อ่านหนังสือจ๋ำเป๋นเนาะ แสงสว่างบ่เพียงพอสมัยก่อนนี่ ถ้าเดือนแจ้งนี่ชอบกั๋นนะ เดือนแจ้งไปนั่งต่อเดือนนะ นี่ป้อแม่เปิ้นจักตอกกะหยังกานี่ นั่งต่อเดือนจักตอก แต่สมัยบ่าเดี่ยวนี้บ่ต้องไปต่อเดือนต่อดาว เปิดไฟป๊อบมับนะ แจ้งลึ่งนะ ตื่นเจ๊ามาอยู่ตังใดก็มี ห้องนอนก็มี ห้องนอนห้องนั่ง ห้องนอนห้องนั่งเล่นห้องครัว ปั๊บแป๊บปุ๊บปั๊บ ห้องน้ำเปิดไฟ บ่ต้องต๋ามไฟ บ่ต้องมีไฟฉาย นี่สมัยก่อนนี้นอกจากโกมแล้วต้องมีไฟฉาย ต้องมีอะหยังแถมนะ เพื่อจะเดินทาง ถ้าจะไปโน่นไปนี่ เพื่อจะทำกิจกรรมยามเจ๊าตี้ยังบ่มีแสงสว่าง แต่ปัจจุบันนี้มันสะดวกสบายไปหมด ศรัทธา กึ๊ดเติงหาใผก็จะยากเนาะ ยกโทรศัพท์หากั๋นก็กิ้งก้างก็อู้จ๋ากั๋นได้ อยู่ดีมีสุข อยู่ดีสบายก็อี่หล้าบ่าอ้าย อี่ป้ออี่แม่เนี่ย อู้กั๋นได้หมด นี่ยุคสมัยใหม่ เอาไว้อู้วันอื่นเนาะ เอาไว้อู้ช่วงอื่นนะ ความพิเศษของยุคสมัยใหม่ตี้เฮาต้านตังหลายบ่ค่อยนึกเถิงนะ ความจริงนี่ยุคสมัยนี้นี่เป๋นยุคเหมือนกับในอย่างจินตนาก๋ารในฝันของคนสมัยก่อนนะ หูติ๊บต๋าติ๊บหยังก็สะดวกสบายเหมือนกับอยู่บนสวรรค์เหมือนกั๋น แต่คนก็ยังจมตุ๊กข์จมยาก ยังบ่ฮู้กั๋นเยอะไปหมด อ้าว เปิดโอกาสหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ 0808844173 คุณโยมสมจิต อินทรวิจิตร ปฏิทินของน้อง 65 แผ่น เจ้า ปัดเต้า สั่งหลายตะ อ้าว ศรัทธาใผจะสั่งก็เริ่มสั่งได้เนาะ จะจดลายหมายจื้อคำนวณไว้สำหรับคนตี้ต้องก๋านปฏิทินของหลวงปู่พระครูปฏิภาณธรรมทิน ความจริงปฏิทินแจกปะเลอะปะเต๋อ เปิ้นแจกกั๋น แต่ศรัทธาอยากจะได้ของหลวงปู่ เพราะมีคาถงคาถา มีอะหยังหลายอย่างอยู่ในหั้นตี้หลวงปู่ได้ทำทุกปี๋ ตี้สำคัญก็มีครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าตี้เปิ้นเตสน์ธรรมตวยกั๋นในอันหยังก็ ในคลื่นสีขาวเนี่ยนะ มาอยู่ในปฏิทินตวยนะ ศรัทธา อ่ะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เปิดสายแล้ว เจริญปอน คนเมืองไก๋หนาวก่อ เจ้า ไหว้สาเจ้า คนอารมณ์ดี เสียงหวาน อารมณ์ดี ประเทศไทยเมื่อคนน้ำท่วมฟัง มันไปฮู้เรื่องธรรมะวะนะ เออ เปิ้นว่า เปิ้นบอกแล้ว เปิ้นเอาอานิสงส์ไปหื้อปุ้น เติดหื้อคนตังเพ่ฟังอะ เอาอานิสงส์ส่งไปอะ นี่อุ้มฮู้เรื่องกั๋นนี่ ฮะ ฮู้เรื่องค่ะ เออ ฮู้เรื่องอยู่ โดนด่า แต่คนตางใต้เขาบ่ฮู้เรื่องอะ เขาไปฮู้หยัง เขาว่าเอาอานิสงส์ส่งไปหื้อเปิ้นนี่ ฮะ ไม่แช่จดเห็นดีก่า แล้วเปิดเพลงนะแขกเปิ้น โอ้ ตะกี้มัน โอ้ ประเดี๋ยวนี้เสียงไหลไปหน้อย มือเปิ้นบ่ซะให้ปุ่มวิทยุอะ อันนี้ก็สัพยาหลวงอะ อันนี้ก็ยาหอม อีแม่ กากินข้าว อีแม่ โอ้ ตะกี้มันหนาว เฮาอันจัดรายก๋านมันสั่น หนาวๆ เฮาก็ว่า เออ เดี๋ยวเอาผ้าห่มตุ้มเหียน้อยเองแหละ นอนเล่นบ่ได้ เปิ้นว่างีบแต๊ว่ะ เออ นั่น อาจารย์หนาว คืนนี้อาจารย์หนาว หายหนาวแล้ว เฮาหนาวอะ อีแม่มันหนาว หนาวแล้ว จ้างอีแม่เองว่ะ เฮาหนาวอะ เออ มันหนาวแล้ว สาธุ หายแล้ว บ๊ายบาย เจ้า บุญฮักษา บุญฮักษา เอ้า แม่สุขแก้ว สอนศรีนุสรณ์ ฮับบ่ตันอีแม่ เอามาใหม่เน่อ เปิ้นบอกเตสน์เอาอานิสงส์ไปหื้อภาคใต้ มาแซวกั๋นอยู่ อ้าว ยายพรนี่ก็ตื่นๆ เจ๊าเต๊อะนะ หึ หึ หนาวนี่ หนาวก็นอนต่อแหละ มันฮับโทรศัพท์หยังหมด หึ นอนในสลี นอนในสลี ฮับอู้สายตวย เจ็ด เจ้า เจ้า เจริญปอนแม่จันสมมณีจากโยมแม่ปี้น้องเมืองฝาง หนาวก่อฝาง รีบกอบ รีบโกย รีบถอ รีบพาย ตลาดกะวาย สายบัวจะเน่า เมืองฝางหนาว หนาว เออ เหลือ 5-6 องศาว่ะ เออ ต๋ายละ โอ้โห แต๊กะ วันตี้ 5 นี่เปิ้นมีงานอันนี้น่ะ อะหยังก่อ ธรรมสัญจรครั้งสุดท้ายของปี๋กะ ธรรมสัญจรนะ เออ ก็วัดพระพุทธบาท ก็ไปก่อ คงจะ อันขี่รถเครื่องยังบ่ได้จ้ะ อ๋อ อันถ้าลูกสาวไปส่งก็ถ้าจะได้ไปอยู่ ปะกั๋น ปะกั๋น เจ้า ฟังอยู่เน่อเจ้า หื้อกำลังใจ๋เน่อเจ้า เจ้า เจ้า สาธุนะแม่นะ เจ้า เจ้า วันตี้ 5 หลวงป้อนิมนต์อยู่เน่อ ศรัทธา ไปแอ่วเมืองฝางตวยกั๋น แอ่วเมืองฝางตวยกั๋นเนาะ แม่สุขแก้ว แม่สุขแก้ว กราบไหว้สาเน่อ เจ้า ต้านพระมหาเจ้า แม่สุขแก้วฟังตั้งเมื่อตี๋ 3 ได้ฟังธรรม ได้ปอนโดยตั้งเมื่อแต่เจ๊าแล้วเน่อเจ้า ได้ฟังเพลงนักหน้อยแล้ววันนี้ ได้ฟังเพลงมาตั้งเมื่อตี๋ 2 ไปอะ โอ้ มันตึงตื่นโคตรครัด โคตรครัด นั่งไหว้ตวยนะธรรมอะเจ้า เจ้า ดีแล้ว อากาศมันก็คลายไปพ่องแล้วบ่าเดี่ยวเนี่ย มันอุ่นขึ้นมา อู้เรื่องสมัยเมื่อก่อนน่ะ ได้ไปสาวน้ำอย่างอันต้านพระมหาว่าอันน่ะ หาบ่า บ่านี่สุมาเต๊อะ ถ้าเป๋นอะสังนี่มันมีแอวเพี้ย หาบล้ำหาบเหลือ เนาะ บ่าเดี่ยวสะดวกสบายทุกอย่าง คนยังจ๋มตุ๊กข์อยู่นะเอ๋แม่ ใช่ ได้ปะตุ๊กข์แล้วมาปะสุขนี่ก็เป๋นบุญแล้วเนาะ ได้ 80 ป๋ายนี่นะเจ้า ใช่ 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 โอ้โห กราบ ไหว้สาเน่อต้านพระมหาเจ้า สาธุ โยมแม่ แม่สุแก้วก็จะเอาห้าแผ่นห้าเล่มนะเจ้า เจ้า ได้ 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 เจ้า กราบไหว้สา สาธุ สาธุเน่อเจ้าเน่อ สาธุ แม่ เจ้า ช่วงนี้ปฏิทินหลวงปู่แหมเนาะ ศรัทธา เจริญปอน ป้อหนานประเสริฐ เย็นก่อ เย็นก่อนาน้อยเนี่ย กิ๋นขนาดนักลูก สองชั้นสามชั้นวะลูกเอ้ย ดีแล้ว ดีแล้ว ใส่ถุงตี๋นถุงมือเหียเน่อป้อเน่อ ก็เสียงแหกเสียงแห้งเนาะ เดี๋ยวนี้เนาะ จ้า นะ ต๋าฝากดีเด้อ เป๋นห่วงป้อเป๋นห่วงลูกตลอดครับ สาธุ โยมป้อ ก๋ำลังใจ๋เน่อ อยู่ดีมีสุข อย่าเจ็บอย่าเป๋น มีโรคภัยเบียดเบียน พระเจ้าที่รักสงสารลูกไปตลอดครับ เน่อ มีอายุยืนยาวครับ สาธุ สาธุ อ่ะ ป้อหนานประเสริฐ ตั๋วแทนเมืองน่าน เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ เนี่ย อย่างนี้ แม่ปุ๋ย แม่ยังบ่ฮู้ แม่ปุ๋ย เจ้า เจ้า ตื่นเจ๊าลูก หนาวก่อ หนาวกาโยมแม่ ปุ้นก็หนาวกานี่แม่ไทย หนาว หนาว น่ะ ต้านอาจ๋ารย์อยู่วัดนั้นก่อ อาจ๋ารย์แน่ อาจ๋ารย์คนเก่าเนี่ย ตี้ไปกฐินแล้วอยู่ก่อ บ่อยู่แล้ว อ๋อ ไปแล้วกา ไปสิ ไปแล้ว โอ้ เปิ้นคนตนใหม่มาแล้ว อ๋อ ลูกไหนมาแม่ ลูกแป้กา โอ้ ดีกา พัฒนาอยู่กั๋นเนาะ เจ้า โอ้ ดีแล้ว ดีแล้ว เจ้า สาธุบุญโยมแม่ เจ้า ไหว้สาเจ้า บุญรักษาแม่ปุ๋ย แม่ปุ๋ย แม่สมบูรณ์ วงแสน เอาปฏิทินแม่ฟังเล่มหนึ่ง ต้องเสียงงานแหบแห้งหมดเนาะ ฮะ เสียงวันนี้ หวัดเอาไปกิ๋นแล้ว ฟ้องละ ฟ้องละ เสียงวันนี้ เอา บุญรักษา เจ้า เจริญปอน แม่สุแก้ว เจ้า แม่ฟังอยู่เน่อ ฟังอยู่เน่อ ตื่นเจ๊ามา ฟังแล้วบ่ได้โทรบ่ได้เจ้า โทรแล้วล้มเดี๋ยวนี้ เดี๋ยวโทรละ ต้าน เอาปฏิทินหื้อแม่ตวยเน่อ 10 ใบ กี่แผ่น สามเจ้า โอเค สามเนาะ จดไว้ก่อน เจ้า เจ้า ต้านอาจ๋ารย์ โอ้ อันต้านแป๋งอย่างแหมอะ ต้านแม่หันแล้วนะ หันแล้ว ว่าหัวต้านแตกอะ โอ้ย อย่างอี้ล้ำเหลือนะ คนลึก โอ้ คนลึกมันเป๋นหยัง คนลึกเหมือนกั๋นหมดนี่ มันอย่างมาตัดตี้หั้นพอดีอะนะ ถ้ามันเข้ากลางกระหม่อมแล้วมันจอดขำตี้นี่ แม่นี่มันตกถากอะ นั่นน่ะ โอ้ย อี้ล้ำเหลือ หน้าบุญ มันก็ยังมีอันปัดป้องอยู่เนาะ เจ้า เจ้า สาธุนะแม่ เจ้า นมัสก๋ารเจ้า ขอบคุณเน่อ ตี้ห่วงใย เจริญปอนโยมแม่ย่าเล็ก เจ้า แม่ขอ 10 นะเจ้า เดี๋ยวจะไปบิณฑบาตเน่อ ไปมาแด่ เดี๋ยว บอกก่อนลุง กำเดียวเนี่ย กำเดียวเนี่ย ว่าเลยอะ อย่ามาใส่อยู่ในตี้นอนโยม เอาลูก บ่เอาเลย เอา อันกั๋นแล้วไปเถอะ ไปอัน ของคลายหนาวสักหน่อยเต๊อะ เอ็นดูคนเฒ่า ใจ้ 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 เอา สาธุนะ เจ้า อย่า เจ้า 10 นะ จดจื้อเนี่ย เดี๋ยวบ่ได้ยังปี๋แล้ว มันเดือดร้อนหมด เดี๋ยวต้องไปเอาปุ้นนะ วิทยาลัยสงฆ์ 25 26 นี่วันใดวันนึ่งเน่อ เปิ้นว่า แต่หลวงปู่ว่าเจอกั๋นวันตี้ 25 เน่อ แม่ว่าจะถามมาเปิ้นว่าอะหยัง เปิ้นจะไปไหน 25 วิทยาลัยสงฆ์แม่ เปิ้นมาหยังอะเจ้า หลวงปู่มาเตศน์อานิสงส์เวสสันตระผูกแหลก อ๋อ วันตี้ 25 9 โมง เจ้า 9 โมงเน่อ 9 โมงแหละ เจ้าเนี่ย เปิ้นได้ฮับนิมนต์กี่องค์อะเจ้า กี่รูปอะเจ้า หลวง โอ้ ของขึ้นสีขาว มีหลวงปู่ มีพระครูปลัดณัฐพงศ์ พระครู ท่านมหาสมชาติ พระครูปริยัติธรรมาวุฒิอะ แล้วก็ เจ้า พระครูชนแม่ สี่รูป สี่รูป เจ้า ท่านเสน่ห์กาลง ทุปีต้อม ทุปีเก ถือว่าสังกัดบ้านเฮาเนาะ ของบ้านเฮาเนาะ เจ้า เจ้า อ๋อ เปิ้นว่าวันตี้ 25 เจอกั๋นเนาะ โอ้ย ก็ว่าอะหยังนะ เปิ้นจะไปตี้ไหนไหนเนาะ ว่าจะถามอันพระมหาสมชาติเหมือนกั๋นว่า เปิ้นมาแก่หยัง เปิ้นมาจาใด มาเตสน์ อาจ๋ารย์ได้ถาม เดี๋ยวบอกเขาก่อน เออ มาเตสน์เนี่ย แฟนคลับหลวงปู่มาเยอะๆ ปฏิทิน เจ้า เจ้า สาธุแม่ เจ้า ไหว้สาเจ้า วันตี้ 25 วันตี้ เจ้า อ้าว แม่บัวผิน เรือนแก้ว ปี้น้องบ้านแหดชัยมงคล เจริญปอน เจ้า เจ้า พระอาจ๋ารย์ หมาน้อยตื่นแล้ว ยังบ่ตื่น ตะกี้ลูกน้ำหลังก้นหัวลง เออ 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 จ้างมันเต๊อะ อัน ถ้ามาจากวัดน่านนะ ซื้อปฏิทินหื้อสอง เออ สี่แผ่นนะเจ้า สี่แผ่นละ เดี๋ยวเต๊อะละ เมืองน่านส่งหื้อเอา อี่แม่ถามมัน เจ้า ถามอี่ป้อ ถามป้อน้อยสมเพชร ถามหมู่เฮาเนี่ย จะเอากี่แผ่นจะได้ส่งพร้อมกั๋น เจ้า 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 เอามาสี่แผ่นเนี่ย อันนี้เจ้าว่าจะเอามาเพีย อันแม่ดีแม่ปีนี่บ่ได้เจ้า เจ้า เจ้า สาธุนะแม่นะ จะส่งมากะ เจ้า เจ้า ว่าถ้าบ่ส่งมากะ ว่าถ้ามาอันวัดโป่งคำก็จะหื้อไปฝากไว้ปุ้นหื้อ ไอ้นั่นเดี๋ยวจะหื้อหลานเบาส่งอันจ่ายหื้อไอ้นะ เออ ส่งดีกว่า สบายกว่า เจ้า เจ้า สาธุ เจ้า แม่ จังเลยจ้ะ เจ้า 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 อ้าว ศรัทธาญาติโยม ขอเป๋นสายสุดท้ายเน่อ แม่หม่อม เจ้า แม่หม่อมอินแก้ว ตันวงศ์ เจริญปอนแม่ย่า เจ้า ไหว้สานะท่านพระมหาเจ้า ดีได้ตี้นอน เอาเปรียบกั๋นน่ะ ฮะ นั่งหนาวอยู่ ไอ้แม่นั่ง แม่นอนนี่ นอนเลยเจ้า อัน ฟังเปิ้น ฟังเปิ้นวันนี้ก็ค่อยโทรจ้ะ เออ เจ้า เจ้า บุญฮักษาแม่นะ เจ้า เจ้า ขอท่านมา อัน ดีมีสุขนะเจ้า เจ้า แม่ก็เหมือนกั๋น อยู่ดีมีสุข อายุมั่นขวัญยืน เวลาหมดแล้วโยมแม่ เจ้า เจ้า บุญฮักษาเน่อ หมดเวลาก็ขออำลาอำนวยปอนศรัทธาญาติโยมทุกคนทุกท่าน อยู่ดีมีสุข อายุมั่นขวัญยืน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อายุ วัณโณ สุขัง พลัง